จ้างบ่ให้เฮ็ดนะ เออ เขาว่าให้พักผ่อน แม่เจ้าก็เอามาจ้างเฮาแทน เฮาสิ กระเป๋าแบรนด์เนม เขาว่า ยายเอ้ย สิเอาเงินมาจ้างให้ย่าซะเข้าสวนนั่น แต่มื้อนี้ต่อไปฮับบ่ได้ โอ้ย เขาเจ้าคือบ่มาจ้างเฮาเด้อแม่ เอาเงินก็เวลาเฮ็ด แม่เจ้าบอกพู้นไปจ้างเจ๊สีพู้นให้แล้วนอนอยู่อันนั้นนี่ เออ มันจะเข้ากันเด้ มันอดบ่ได้อีกเด้ ชนะมัน หักสิเบ่งๆ ขึ้นอีกเด้นี่ ได้แฮงได้เนาะ หน้าก็อุปุอยู่บาด ได้สองสวนแล้วมื้อนี้นะ โอ้ย ได้สองสวนแล้วไปหดหมากพริกไปปลูก ในใสคันว่าหรือว่าอันอีแม่บ่ได้เฮ็ด คันไอ้ อีแม่บ่ได้เฮ็ด แล้วหาเจ้ามาจักเทื่อเนาะ สบายดีเด้อ แต่เรา สวัสดีจ้า บ่เป็นคนทุบหั่นเด้ ก็เดี๋ยวว่าผู้ไปตำนำพ่อใหญ่ปีผู้ เรามีโคก เรามีโคกแล้วตำข้าวเพิ่นกินเบิดปีแม่เราบ่ได้สี เออ เพื่อสิไป โอ้ ดีเนาะนา ฮอดนาเสียงนาสาวันจ้าพี่น้องค่ะ นี่สาวซื่นเลยจ้า ก็เรียกว่าสิไปนำเขา คือว่าไปเที่ยว เดี๋ยวพ่อแม่ ยอดเงินของท่านบ่เพียงพอ เมื่อวานนี่ก็เสียค่าใดไป 4,000 อีกแล้ว สิเอาเงินใช้ไปค่ารถ ดูหนูเหรอ ได้ตายได้น้ำ เขาก็ใช้มา 4 เดือนนะ ตายเปลี่ยนใหม่อีกแล้ว ตรงนี้ เฮาละเมื่อย มีแต่ บ่มีก็ไป เห็นบ่กระเทยน่ะ มันจะไป มันมี เฮ้ย อีกระเทยใหญ่อีนั่นนั่น มันเป็นเจ้าแม่ เมื่อคืนนี่กา มีเงิน 100 เดียว เออ เผามัน เปลี่ยน เอาเงินนำน้องชาว พันล้านชาว ล้านชายก็มาแต่เวียง พันมาเลวให้ว่ามีผูกแขนหลายๆ เด้อ มึงมีเงิน กูบ่มีเงิน เผาแล้ว เผาแล้ว เผาอีกแม่ เผามันโลด มันบ่ได้ให้เจ้าเห็นเงิน มันไว้อยู่ธนาคาร โอ้ย ใครแล้วคะแนวน่ะ บัดว่าอันแม่เฒ่ามาตัดเสื้อดำให้ ก็คือบ่เห็นให้เงินบ่ปาก บ่แม่นมันสิไว้แต่งผัวบ่ เฮาบ่มีเงิน มันกี่ตัวเจ้า เจ้าอย่าไปเชื่อมัน อย่ามาล่าสิบ่มีเงิน มันบ่ให้ค่าเสื้อแม่เฒ่าว่ะ เราไว้ในธนาคารเท่าใด ธนาคารกับธนาคารออกยาก มันว่า เดี๋ยวมาอ้างเฮาแบบนั้นแหละ กูเอาอ้างไป กูเอาออกบ่ได้อีนาง เอาออกบ่ได้อีกแล้วว่ะ เอ้ย ออกบ่ได้เดือนหนึ่ง คันว่าแหละว่าอีแม่แล้วสิอันเกี่ยวให้ซื่อๆ ว่าซั่น พี่น้องก็บ่มมือยายลูนคือเก่า ข้าวสุกโพดมันน่าจะมันแดง เอา ใส่น้ำ โอ้ย ใส่น้ำและข้าวสุกโพดใส่มันสิเป็นรสชาติ มันสิบ่เป็นขี้แมวเอ้ยลุน บ่ บ่เป็น บ่เป็นบ่ มันผงไหม้อันนี้เฮาอันมันแห้งมันเย็น เด้มันก็ขอบแคบขอบแคบอยู่ ข้าวอยู่มันแดงเบิดแห้ง แน่นี่ตัวนี้จะเป็นข้าวตอกแตกก็มี ข้าวสุกโพด มันสุก มันแก่น้ำเหมือนเนาะ ของข้าวน้ำบ่ได้ปาปีนี้นะ เกี่ยวแล้ว คันแดดที่เฮามื้อนี่มันบ่ลงแล้ว ตัวอันท้ายก่อนที่ร้อยไปใช่นะ อันแล้วเอาเกี่ยวนะ แล้วเอารถเกี่ยวนะ เกี่ยวลืมๆ อยู่แล้วเอารถมาเกี่ยวเด้อ ใบนะ เกี่ยวมื้อนั้นหน้าช่องให้ได้ 100 ดอก ป๊าด งาม ขายพร้อม อันข้าวแบบเขาเจ้าบ่ได้ตังค์นั่นนี่นะ เขาเจ้าขายโลเท่าไหร่ 5,000 5,000 เท่าไหร่ ในสายได้ยินว่า 5 บาทครึ่ง 5 บาทครึ่ง ก็รวยว่ามื้อนะ แบบว่าข้าวเฮาบ่ได้ตากเลยเนาะ เขาเจ้าข้าวขายรถก็โอเคเด้อ น้ำหนักมาได้ดีเด้ รอบหนึ่ง 5,200 ป๊าด ข้าวสองไฮ่ได้ 100 กว่าสอบ โอ้ย มันละกลัวหน้าดำงาม เนาะ ข้าวหว่านเขาเจ้า ขี้หมู ข้าวขี้หมูขี้งัว แม่นได้หน้าหว่านนี่ คันแบบว่ามันฝุ่นพอนั่นได้กว่าข้าวดำ มันขี้หมูเขาหลาย ฝุ่นเขาหลาย บ่แต่เก่าเลยบ่งามปานนี้ ปีนี้งามเลยได้ ละขายเบิดแล้วก็ถ่ากินข้าวงัน แม่นแล้วเขาเจ้าเฮ็ดข้าวงันไปกินพวกนั้น สิไปเฮ็ดอะไรหลายสิไปตากเลยจ้างตาก เป็น 100 สอบเนาะ เจ้าชู้ก็อันเขาบ่เกี่ยวแล้วก็เอาเบิดเมือเบิด กำลังเทนไปหาแนวกินดีกว่าเนาะ ฮะ หาแนวกิน ถ้าแม่นละตากก็แห้งแล้วมันแดด หาแนวกินอีหยังอีกแล้ว แห้งก็ได้เอาเบิด กินข้าวเช้าวังหันนี่ เขียน ตื่นขึ้นมาก็เมื่อยม้อยซอยเหม็น จักเป็นอีหยังหายใจแบบๆ อยู่ กินข้าวจี่ในตลาด ไปตลาดแล้วก็ซื้อแต่ข้าวจี่มากิน ข้าวจี่ ตลาดมัน มื้อเดียวกันกับวันบ่ มื้อเดียวกันกับวันบ้านห้วยปัง ตลาดแลงคู่มื้ออยู่อัน ข้าวเมานี่มันต้องใส่น้ำ อ้าว ข้าวมันสุกโพด ข้าวมันสุก มันแก่ คันบ่แก่โอ้ย คันบ่ใส่น้ำ หอมเด้ บ่ได้เฮ็ดข้าวเมานี่ เบิ่ง ตำบกก็เอา 2-3 ปีก่อนน่ะเฮ็ดอยู่ เฮ็ดหลายหลายได้เฮ็ด เฮ็ดข้าวเมา เฮ็ดแล้วก็ไปตำในหม่องอันโคกพ่อใหญ่ยางบ้านห้วยไฮนั่น คู่มื้อนี่เว้าอีหลีมีไผอยาก ตำนี่จนอยากตาย โอ้ย ถ้าซื้อกินนะมัน เออ มีแต่ซื้อกิน คู่มื้อนี่คือแต่ก่อนนั่น โอ้ เฮ็ดแล้วก็ตำ เฮ็ดแล้วก็ตำ โคกก็บ่มีเฮ้ย ตำเหยียบ บ่มีแล้ว โอ้ย คู่มื้อนี่บ่มีโคก แต่ก่อนน่ะ สมัยก่อน เฮ็ดเฮ็ด เออ บ่มีโคกตำแล้วพี่น้องเอ้ย คู่มื้อนี่ บ้านน้องห้างของเขา ครัวกับหม้อไฟเนาะ แต่ก่อนเฮ็ดนะ เขาขายอะ เขาเจ้าผู้เฮ็ดขายนี่แม่นอยู่ เขาเจ้ามีครกอัน ครกอันใส่ ขายก็ได้ ติดรถไถขึ้น ซื้อแล้วคันเฮากินบ่เบิดมื้อนี้แล้วมื้ออื่นมาแล้วบ่เป็นตากิน แต่อยู่ตลาด อันแนวตลาดนะ เขาเจ้าฉีดอันน้ำอันสไปร์เขาว่าให้มันหวานๆ มันนุ่มๆ อย่างดี เขาเจ้าฉีด ฉีด เช้านี่ห่อหนึ่งก็มีแต่ขี้กากหลายนั่น เขาเจ้าฉีดอันพรมตลอด เขาเจ้าว่า เออ บ่ฮู้เด้เนาะ มันบ่คือที่เฮาเฮ็ดแล้วเฮาตำใหม่ๆ เนาะนี่นะ หอม ข้อยเพิ่นมักกินอมตัวมันเป็นขี้แมว เอาเฮ็ดเองเนาะ แซ่บเนาะ อ่ะ เฮ้ย เขาก็รีบรีบ มันคือเป็นเปียงแถวเทิง โอ้ ยายรุ่นสิได้หลายเติบเด้อ แต่ทางเทิงนี่ก็ จะหยังหมากมันฉีดเบิดขาวกับโพด เออ นกฮีดบ่จัก คือมีแมงอย่างเหี่ยวใส่มัน จักอีหยังเข้านะว่างาม ไผก็ว่างาม ตอนมันขึ้นนั่น ตำอันนั้นน่ะ บัดใกล้สิออกเป็นเพี้ยนั่น เป็นอีหยัง เข้านะ เขาว่านะ ของไผก็ว่างาม บัดนั้นใกล้สิออกแล้วก็เป็นเพี้ย ของเอื้อก็ว่าเป็นเพี้ยเจ้ว่า บัดมันสิออกแล้ว มันสิออก มันนั่งเด้ เป็นแดงๆ ก็นั่ง เข้านี่ก็งาม ตอนออกใหม่ๆ อะเนาะ หน้าไผก็คือจังว่า บัดใกล้สิออกพวงแล้วก็ ข้าวดำก็เป็น เป็น เขาก็ว่าเราได้ฉีดบ่ เราได้ฉีด เราฉีด โอ้ย เป็นอันเดียวกัน ผู้ฉีดกับผู้บ่ฉีด ฉีดก็เอาบ่อยู่ เอามากิน คือว่ากินข้าวแลงแล้ว คือเพิ่นไปนอนผมเออ นี่ก็เลยมาว่า สาววันว่าไปใส่มาเด้อ มาตำข้าวเหมาซอยว่าซั่น ถ้าตำมายายรวย เอ้ย ยายรุ่นอันขัวซะก่อนพี่น้องเอ้ย บ่จะเฮ็ดแล้วมันยาก เออนะ ก็สิได้กิน เพิ่นสิทุบเท่าใดอันนี้นะ ว้าย แต่เก่าก็ทับสะขาถมส่งแล้ว ส่งไป ไผสิสละขาส่ง ขาส่ง ขาส่งกระแดง ทุบ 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 ทุบเท่าละหน่อย ทับแต่ขาส่ง เขาบอกเลยเขาบอกอีหลี ปวดแขนเบิดเลย เขาเคยแต่ตำ ตำ แม่เจ้าอยากได้ลูกเขยแบบใด ได้ลูกเขยแบบใด ใหญ่ เชื่อว่าน่ะ กุ้มกลางกัน มีเงินมีทอง พอได้โม่ได้ทานได้ เจ้าจะเอาไปนะ ห้วยเอาไปหาฝากไว้แต่ว่าว่ะ แม่เพิ่นอยากได้ลูกเขยอันพอได้โม่ได้ทานพี่น้อง พร้อมเพรียงกันไปหาฝากไว้ พวกบ่ทันได้ตายนี่ ไป แม่จะเอาไปหยัง แม่ แม่ แม่เสี่ยวอำมาลา เราก็มีฝากหลายอยู่แม่ใหญ่ บ่ได้อึดเงิน แล้วนั้น มันเว้าแนวนี้เทื่อมันบ่เข้าใจ มันเพิ่นสิไปเล่นนำยาคูอยู่วัดซะ อยากได้โม่ได้ทานนี่ดำมาลา เด้นะ มันก็ไปได้โม่ได้ทานอยู่ ผู้มันไปหลวง หาหลวงปู่ศิลาผู้ มันกลับมาบัดนี้มันก็รวย มันเว้านั่น โอ้ย สาธุ มันว่าสิมานอนเอาเงินเอาคำ มานี่เฮาสิบ่เฮ็ดหยังแท้ เฮาสิมานอนเอาเงินเอาคำ เออ สาธุ ลูกเอ้ย คันบ่ได้แม่ก็ เออ นะ วานนี่ อีแม่นะ ก็ยังว่าผู้ใดไปมาแล้วก็รวย มานะ บ่ได้ลองเฮ็ดอีหยัง นอนถ่ารวย มันว่า นอนเอา ไปตามหลังเราก็ได้ไม่สิเอง นอนบ่ทุกข์โดยนางดี แต่ว่าเนาะ คันบุญตัวมี แม่น คัน เจ้าบ่ได้ไป เนาะ คันสมมุติว่ามันมาแล้ว มันนอนแล้วมันรวยนะ เฮาจังไปเนาะยาย เออ เจ้าก็สิได้รวยซ้ำทางบาท อ้างทางใจ เด้อ ตามบุญตามดวงให้มัน มา มันว่ามันสินอนถ่ารวย เฮ้ย มันสิถืกลอตเตอรี่ บ่อยๆ ได้แม่ใหญ่ อันเขาเจ้าอยากได้เงินขายนา บักมีว่ะ เออ สาธุแม่พร้อมได้ลูกคันขายนา โอ้ย แม่ก็เสียไปทาน แม่ คันแม่ฮู้จังกี้ แม่สิขายจนเมิดบ่ ไฮ่นาตากา เออ ช่วยหัวมันบ่ ไป เฮาเห็นดีจะได้แม่เอ้ย แม่สิย่อถวายให้ทานส่งไปข้างก่อพู้นเนาะ ไป ยกมือไหว้ ตายไปยังสิได้พ้อเด้อ บุญสร้างแต่เมื่อยังเนาะแม่ น้อยนั่นไป ว่าสิบ่ได้กินข้าว ลูกสาวก็มีแต่สินอนถ่ารวยเลย สิบ่ได้เฮ็ดข้าวให้ ห่อข้าวให้แม่กิน บ่ห่อใจได้เลย บ่ได้ตายนี่ บ่นั่นดอก เราบ่ห่วงแล้ว ยายเราได้กินแล้ว เราบ่อึดแล้ว สร้างหลาย ยังสิตำผสมกันบ่ เออ แซ่บๆ ซะ มันคือเละๆ ว่ะ แต่ว่า มันจะสุกแล้วเว้ย แสนหนึ่งว่ะ แม่เจ้า มันสุกแล้ว เจ้าสิไปทางใดเอ้ย วันศีล 15 ค่ำ ข้อยสิเมือถวายพัดลม ข้อยก็สิไปโม่นพัดลมเด้อ เงินแสนนี่ว่ะ น่ะ ลาวน่ะบ่ได้ว่าหาแต่นะ มาแล้ว แต่สิไปติดแอร์ให้กูก่อน ยายลาวซื้อพัดลมไปไว้ก่อนแล้ว แล้วซื้อ เย็นห้วยๆ แล้วลาว นี่สิให้ไปติดอยู่นั่น หาฝากไว้จ้ะ เฮ้ย หลายวัดก็ได้เพิ่นก็ เดี๋ยวชี้วัดนี่แหละ เย็นจ้วยๆ แล้วลาว เออ ไป ถวายบ้านนั้นนาการนะ พาไปที่เลี้ยงให้จบปีนะ ตัวเลขออกยังบ่ไป เข้าวัดเลย ที่เลี้ยงนั้นมันเก่งนะ ตัวเลขออก มันเก่ง ถ้ามันไปก็มีผู้นำส่งเลยสิ เนาะ ขายที่ตัวเลขออก พ่อนอนหายสองปีบ่เศร้า อ๋อ เขาเรียนเก่ง หัว ศีลจับเลย ไปพระศีลจับ ได้บุญเขามี แม่น พวกบวชนี่บุญพระชาติตะกี้ เห็นบ่ ข้อยไปฟังอาจารย์เพิ่นเว้านะ อัน แม่นนั่นแหละ บุญสร้างมาแต่ชาติตะกี้ ตะกี้นั้นที่ว่าน่ะเป็นเณรไหนนะ คลอนคลอนคลอนค่ะ บ่ได้มี มันก็ได้กระเบื้องหนึ่ง วัดเนาะ ข้อยเฮ็ดวัดข้าวไปท่าประชุม กำลังจะแห้งหม้อที่สอง ตอนบวชน่ะมันบ่มีวัดอีก ลูกก็บักมีฝากเงินมาให้ จะเสนอเมนูอะไรคะ สิลาบปลาย่างสู่กินเด้อ อันไหนคือลาบปลาย่าง ตำบักหุ่ง ตำบักหุ่งทอดปลาแม่ยายลุนนะคะ ปลาไม่ได้บืนเหรอ บ่ได้ มื้อนี้บ่ได้ลงไปเจาะ ลงไปเช้า ใช้แต่ปลาลดสามโต ปลาลดอะไรตัวมันแสบ อาจิตจัดเหรอ เอาเผ็ดปะ ก็จี๊ดจ๊าดนะคะ อาซีดปากซีดๆหน่อย นะ มันอึมครึมมา มันอึมครึมมาอีกเลยเดี๋ยวนี้ เด็ดๆ เดี๋ยวคงนางก็เลยนะบ่ดู มาตำส้มตำกินเที่ยงนะคะ ส่วนข้าวเม่านี่ยังคั่วไม่แล้วนะคะ เอาว่า 4 โมงแลงเลย เพื่อสิได้ทุบบ่ วางทางใจ ใส่เวลาค่ะ ต้องใส่เวลาค่ะ เฮ็ดข้าวเม่านี่เมื่อยนะคะ ใส่เวลาคั่ว ใส่เวลารอให้แห้งอีก มาตำอีก ตำครกบ่ ตำใส่ครกอันนี้บ่ปะ กระเด็นกระดอนนะ ทุบเอาแล้วมันจังบ่กระเด็น จะเสียสละกางเกงจัก 10 โต เพื่อแล้วนี่สิบ่ส่ง 10 โต เมื่อขาส่ง 10 โต ผมบ่จัก ตำใส่คันส่งยีนกระแดง คือนางตุ๋ยว่า สองคนเพิ่นสมหัวอีกแล้ว ถ้าส่งมันบ่ได้แห้งแล้ว เอาใบเตยหอมเข้าไป ทำใส่ผักแยงเขาจะอันขาด เหมือนชาชักเลยนะ อันนี้ก็ปลาร้าชัก ฉันเมื่อยม้อยนะนี่ ฉันฮู้แล้ว ฉันเป็นโรคหยัง แล้วเป็นโรค เงินเดือนให้ก็ออก ฉันเป็นโรคสับจ่าง โอ้ย เธอ เงินออกมาน่ะก็ปานใด มื้อวานน่ะก็ 4,000 ค่ะ ฉันเลยบ่อยากเว้า หากอยากเอ่ยอยู่ ฉันเมื่อย มีแต่แนวเสียเงิน ตกมาเดือนนี้นะ มันมีแต่รู้สึกว่าดวงบ่ค่อยดีนะ 4,000 จ้า ไม่ได้ไปหาเห็ดนำเขาก็ได้ บัดฮอดเนี่ยคิวเจ้าสิมาซักผ้า เพิ่นว่ามิดอิ่มสิ ตายยิงแขว เสียเงินจ้ะ ตู้ซักผ้าได้ไป ได้ ได้อัน ได้ปุ่ม ได้ปิ้มน่ะเด้ ได้ปุ่มแบบเพิ่นลุงเลินบ่แม่ มันไปถือของปลอมมานี่ เอาราคาแพงขึ้นอีกจ้า 3,000 ฝา ก็รวมแล้วก็ 4,000 ค่าโน่นนี่นั่นสร้าง หอมปะ แซ่บแท้แน่นอนค่ะ ฝีมือสาววัน ลั่นทุ่ง อย่าไว้ใจเลยเด้อ บ่ต้องซีมขนาดนั้นแหละ ลงไปสาซีมพร้อมกันพิจารณาโลด บ่ต้องซีม บ่นะ เฮ้ย ซีมดูสิ เดี๋ยวว่าบ่ต้องซีม เอาลงพิจารณานำกันอยู่หม่องโต๊ะอาหารเลย กลิ่นแบบหอมเนาะ บ่เคยตำหอมๆแบบนี้ แฮะเธอ ฮะ แม่นบ่ เค็มอร่อยดี เค็มบ่ บ่พอแล้ว ฉันบอกแล้วว่าชิมเธออย่าไปจบด้วย ปลาแดกตอนบ่ ฉันแห่งกระเทียมของน้ำอะ เผ็ดไหมคะ ยาว ยาวขนาดเลย สิได้ส่วงๆ อยากนอน อยากนอนได้มื้อนี้ค่ะ โอ้ ฉันมาแต่ตลาดแล้ว ฉันกลับเข้าไปนอน แล้วก็นอนกับเมื่อย จานนี้บ่แม่ ใส่จานนี้ จานนี้นะ ใส่รถกระตุกง่ายนี่เนาะ เต็มจานเลยนะ อ่ะ เทเลยจ้ะ ถ้าขยงปีนปุ๊บ เอาโลด มันลงอยู่ ลง โขกบักมันมา มา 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 พี่น้องเอ้ย กินข้าวเที่ยงที่บ้านสาววันนะคะวันนี้ อันนี้นะจ๊ะ อาหารตอนรับแขก พาสิมาลองตำข้าวเม่านำนางค่ะ มื้อเกี่ยวข้าวยังกินต้มเป็ดเด้อ จองโต๊ะไว้ก่อน จ้า คันสิมาสิสวยๆ ไป ไปพี่น้องเอ้ย ลงไปกินข้าวนำกัน ฝีมือสาววันนะคะ แต่ว่าคลิปนี้สิเก็บภาพบรรยากาศไว้ที่ครัวสาววันนี่แหละค่ะ ติดตามทางช่องสาววัน สาววันชื่นต่อกันแล้วกันเด้อพี่น้อง สวัสดีจ้า สบายดีเด้อ